జలుబు దగ్గు సర్వసాధారణంగా వస్తూ ఉంటాయి. వీటి బారిన పడినప్పుడల్లా వైద్యుడి దగ్గరికి పరిగెత్తలేం కదా. అందుకే ఇంట్లో లభించే పదార్థాలతోనే ఎలా తగ్గించుకోవాలో ఇప్పుడు చూద్దాం. జలుబు దగ్గుతో బాధపడుతున్నప్పుడు చాలా మంది పెరుగు మానేస్తారు, కానీ దానిని తప్పనిసరిగా తీసుకోవాలి. ఇందులో మేలు చేసే బ్యాక్టీరియా రోగ నిరోధక శక్తిని పెంచుతుంది. గొంతులో ఇబ్బందిగా ఉన్నప్పుడు గోరువెచ్చని నీటిలో 1 చెంచా తేనె, కాస్తంత నిమ్మరసం కలిపి తాగాలి. వెంటనే ఉపశమనం లభిస్తుంది. తేనెను నేరుగా తీసుకున్నా కూడా సాంత్వన లభిస్తుంది. పైనాపిల్ పండుని తినటం వల్ల కూడా దగ్గు తగ్గిపోతుంది. ఇక ఈ పండులో ఉండే బ్రొమ్లిన్ అనే ఎంజైమ్ దగ్గు నుంచి ఉపశమనాన్ని కలిగించి గొంతు గరగరను తగ్గిస్తుంది. 1 గ్లాస్ గోరువెచ్చని నీటిలో 1/2 చెంచా ఉప్పు వేసి బాగా కలిపి ఆ నీటితో నోటిలో పుక్కిలించి ఉమ్మేయాలి. ఇలా చేసిన వెంటనే ఎంతో మార్పు కనిపిస్తుంది. దగ్గు జలుబుతో బాధపడుతున్నప్పుడు ఎక్కువ నీటిని తాగాలి. అల్లం టీని తరచూ తీసుకోవటం వల్ల కూడా గొంతుకు సాంత్వన లభిస్తుంది. పుదీనా ఆకులు మాదిరిగా ఉండే పిప్పర్మెంట్ ఆకులు కూడా దగ్గును తగ్గిస్తాయి. వేడి నీటిలో కొన్ని చుక్కల పిప్పర్మెంట్ నూనె వేసి ఆవిరి పట్టాలి. ఇలా చేయటం వల్ల కూడా దగ్గు తగ్గిపోతుంది.